있으니까 모니 밥을 먹이고 있어요. 자, 오늘 어떻게 왔죠? 오늘 왜 여기에 왔냐면 강아지가 눈을 떴어요. 눈을 떴어요. 가자. 한번 가볼까요? 맨날 와. 왜? 자, 눈을 떴나요, 진짜? 띵 낑낑한다. 진유 깊게 봐. 신났다. 진짜 떴다. 네? 안고 싶다. 자고 있는 것 같은데 계속 잠만 잔대. 자야 크니까. 미니는 잠을 잘 자나요? 밤에? 아니. 어저께도 11시 넘어서 잤죠? 일어났다. 나랑 같이 놀자. 얘들아. 나오려고 한다. 나랑 같이 놀자. 하품한다. 다 잤나 보다. 시끄러워서 깼나? 나랑 같이 놀자 얘들아. 타라 나올까? 꺼내봐. 꺼내도 되지 않아? 따로 나오는지 보자. 손바닥 아니 박수 쳐봐. 자, 엄마 도전. 자, 엄마가 도전합니다. 엄마의 유튜브 닉네임은 소니예요. 소니. 자, 소니 만져보세요. 엄마는 개 키우는 거 정말 극혐하는데 보는 건 좋아해요. 꺼내려고? 야, 괜찮을까? 모닝이 화내지 않을까? 아이고, 모닝한테 물어봐. 도망간다. 야야야야, 건이 지금 강아지 지금 놀래가지고 도망간다. 야, 지금 찢진 줄 알고 빨고 있다. 고추. 야야야, 거기 고추인데 찢지가 아니고. 야, 그 고추를 빨고 있어. 야. 꺼내도 된대? 근데 유건이가 아까 꺼내려고 했더니 무서워서 제일 안으로 들어갔어. 쟤랑 고추 빨고 있어. 야. 어떻게? 얘 찢진 줄 알고 다른 얘 고추 빨고 있어. 아이고. 하지 말래. 얘네 스쿼트 있나봐. 한 마리 데리고 가도 될까? 너무 억지로 당기지 말고. 고추 빨고 있어. 어디? 찢진 줄 알고. 고추 빨고 있어. 얘가 비켜봐. 고추 빨고 있어. 본인이 왔다. 왔다. 엄마 왔다. 나가봐. 거나 나가봐. 응. 그래서 만지지 말래. 건이 나와봐. 누가? 말랐어 본인. 엄청 많이 먹는데도 새끼들이 다 뺏어 먹으니까. 그지? 찌찌를 그지? 아 진짜. 얘가 하나지. 아이 고추 빨리 와 이 녀석아. 야, 그만 바로 압박 못하게 해야겠다. 야, 그게 찌찌 아닌데. 야, 너 일로 와. 찌찌 아니거든요. 야, 됐다. 에이. 아 나. 꺼냈어? 와! 무서웠는데 덜덜 떤다. 야, 거기서 놀아. 여기 덜덜 떨고 있어. 무서워서. 아유, 모닝 왔다. 엄마 왔다. 얘도 고추 빨고. 모닝 지금 화났어. 누가 내 새끼 건드렸지? 나. 들어가려고 한다. 잘 봤어. 잘 봤으니. 얘는 계속 먹어요.
계속 먹어야 돼. 7마리나 지금 찌찌 줘야지. 나온다. 나온다. 다 떴으냐. 이제 꽉 잡으라. 큰 게 들어가지 않니지. 젖 먹일 때만 들어가고. 다시 도망간다. 모성애가 닮은. 떨어. 민이 무서운가 보다. 아버지가 영영아 깽깽깽이래. 저기 컸다 꺼내봐. 자주 와봐. 요리 갖다 놔봐. 요리 여기 갖다 놔봐. 두 개만 갖다 놔보는데. 아유 눈 다 떴구나. 그건 하나 갖다 놔. 야, 안녕. 이미 닮은 거구나. 이름을 지어줘야 되는데. 야야야야. 천천히 꺼내, 천천히. 아버지는 막 밥 사주고 가져가려는 거 보는데. 좋아? 이 이름 지어줘야 돼, 나중에. 월. 안녕. N 월이야. 머리야? 근데 어떻게 구분하냐? 그 다음 화, 수, 목, 금, 토, 일. 아 많이 컸다. 나지랑 것 같은데. 여기 놔봐. 얘는 얌전한데? 걔가 여기, 점이 있어. 젤리에. 젤리 같지, 발바닥이. 엄청 귀여워. 바닥이 젤리. 떨어뜨리면 안 된다. 잘 잡아. 나와봐. 얘는 지금 진유건 같은데. 누워서 굴러서 떨어지는 거야. 잠깐만 이거 잊어서. 야, 또 고추 빨아지. 자꾸. 아빠 우리 잠깐만 나오자. 나온다. 제가 모닝에 새끼를 낳았대. 모닝에 새끼를 안 낳았어요. 엄마처럼 이렇게 둥가둥가 하네. 둥가. 야, 멀미나겠다. 야. 아이고, 모닝 힘들어 보인다. 엄청 열심히 먹지, 그지? 키 크려고. 봐요. 우리 미니건이들 나야. 밥 잘 먹나요? 나만 잘 먹게.